சேலஞ்ச் ரொம்ப பிடிச்சிருக்கேன். எனக்கு தெரிஞ்சு கொஞ்சம் உங்க மூஞ்சியை பார்த்தாலே எனக்கு தெரியும் இந்த சேலஞ்ச் எனக்கு பிடிச்சிருக்குன்னு. அது இது கட்ட முண்டோ. நான் வேர்ட் சொன்னேன். ஆனா நான் ஆல்ரெடி நான் പണിഷ്മെന്റ് ഞാൻ വെക്കാൻ ഈ അറിവ് ഘട്ടമുണ്ടോ? ഇത് വന്ന് ഒരു പ്ലേറ്റ് എടുക്കുമ്പോ സാധനം കൂടി ഇട്ട് കൊടുക്കൂ. Third one is here, Shamia. ഓ ரொம்ப ഭാരമാ இருக்கு. Like that. It's born. ഇത് വന്ന് ഇംഗ്ലീഷ് தான் நல்லா இருக்கு. எனக்கு இங்கிலீஷோ மலையாளோ வேணும். Can I taste this? No. We have to. എന്ത് ആ മോള് ആദ്യത്തെ എടുത്തേ സമയായി. എനിക്ക് ചിരിക്കാൻ വയ്യ, Shamia. ഒന്ന് മതി. Can I taste this? No. നോ ഈ പേരാ സംസാരിക്കുന്നേ? ഞാൻ തലത്തോട് അടിച്ചു പോയിട്ട്. Oh, you have to put some honey on it. Okay? Yeah. യായേ ഇനി യായേ ഷാമിയ തമിഴാണ് ഷാമിയ. ഇവക്കെന്തോ പറ്റിയിട്ടുണ്ട്. How do you feel right now, Shami? How do you feel? Tell me. Tell me, Shami, what is the problem? Why are you suffering so much? எனக்கு எதுவும் தெரியல. எந்த பாச சம்சாரிக்கணும் எனக்கு எதுவும் தெரியல. பேச முடியல, இருக்க முடியல.